নতুন কাজ, ও দোকান, ইলা পুরানা কাজ আগে আছে, ওটা বন্ধ করে দিলাম, ওই দোকান, এবার এখন পুরানা আছে, এবার আমার গাছও কাটি দিছে। এই, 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 কাজ বন্ধ করো, বন্ধ করো, বন্ধ করো। বন্ধ করো, বন্ধ করো কাজ, ঠিক আছে। এই জায়গা? হ্যাঁ, হ্যাঁ, এটা আগে করছিল, আমি বন্ধ করে রাখছিলাম, এখন আবার কাজ শুরু করছে, এরপর গাছও কেটে গেলে। জমির আলী, তোর কিতা অইছে? পুলিশ উলিশ লইয়া আইলে দেখি। কেনে? একলা আইতাম আর মাইর করতায়, বুঝাইতাম পারছি নি। ইলান মাতস কেনে বে? আমি কুনুদিন মাইরুর করছি নি তোর লগে? পুলিশ দেখিয়া ফিরাকি মাত মাতরায়। কেনে করবো না, এটা কথা নাই। স্যার। হ্যাঁ। হ্যাঁ, গাটছেড়া ভাই, আপনার বিরুদ্ধে জমির আলী একটি অভিযোগ করছে, আপনি নাকি ওই জায়গা নিয়া আপনাদের বিরোধ চলতেছে, পুরাতন বিরোধ। ধর্ম ডাকাতি, আমারেও কইলে না, গাঁর কেউরেও কইলে না, ই কিতা পুলিশ লইয়া আইলে? আচ্ছা, আপনাদের এই জমিনে যে বিরোধটা চলতেছে, আপনি বলতেছেন এই জমিটা আপনার, আর উনি বলতেছে এই জমিটা নাকি উনার। তো আপনারা সূক্ষ্ম প্রমাণ নিয়ে আপনারা থানায় আসেন, তারপর দেখি কি করা যায়। আমরা যেটা ভালো মনে হয় সেটা আমরা ফয়সালা করব। এইটাই চাই স্যার। হ্যাঁ। তো আপনারা যেদিন আসবে আমাদেরকে জানাবেন। স্যার, আপনি এটা লিখে নেন। হ্যাঁ, হ্যাঁ। স্যার, কাম বন্ধ বন্ধ থাকতো নি? হ্যাঁ, শুনেন গাটছেড়া ভাই, যে পর্যন্ত কাজ হইছে ওইখানে কাজ আটকিয়ে রাখবেন, আর আপনারা দুনুজন থানায় গিয়ে আপনাদের মীমাংসা যদি হয় তাহলে কাজ শুরু করবেন। আর ওই যে গাছ কাটতেছেন, আর গাছও কাটবেন না, ঘরও তৈরি করবেন না, আপনারা থানায় যাবেন। গাটছেড়া ভাই, পানি হবে এক গ্লাস। হবে। হ্যাঁ। ফাহিম, অমকা আসো তো। জি। এক ফুটা পানি আনো তো। স্যার, আমরা বাসাত খাইবা না, আইউক্কা। আইউক্কা, আমরা অন্য করে খাই। না, আচ্ছা, আমার আইছইন তে খাইয়া যাইবা না। আইউক্কা, আইউক্কা। খাইলেই পানি না, কিন্তু আমরা যখন খাইলে এখানে। আচ্ছা, খাইলেও করে। অন্য চা টা খাবেন। তারে পানি। ওকে, তো ধন্যবাদ। যাইগি? আইউক্কা স্যার। আসি। আর মনে থাকে যেন এখানে যেন কাজ না হয়। ইগুর কিতা অইছে বে? ইগুর কিতা অইছে? পানি দেওয়া লাগবো মনে হয়। এ ভাই, পানিটা লইয়া যায়। লইয়া চল পানি। তোর কিতা অইছে? চাচা নি বা? হ্যাঁ। কিতা অইছে বা? পুলিশ লইয়া আইলে আবার ডরা পাইছে, ইয়া, রেস্ট করিছে। ওটা কিতা বা? পুলিশ ডরাইতে হবে এটা। কোনো কাম করা দরকার নাই। আইও, আইও, যাইগি রে, আইও, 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 বাবা, আইও, জাগার পুলিশ আইছে, আর কোনো কাম দরকার হলো না। ফাহিম, ডরা পাইছে। আও, ফাহিমরে লইয়া আও। এই জমির আলী, তোর মতলব কিতা বে? কুনু মুখে গিরু উরো লাগাইছস নি বে? হুন শুকুর আলী, গাঁর হকলে কইন আমি তেরা গুয়া, বুঝিয়া মাতিস, বুঝাইতাম পারছি নি? হাছাখান কইতাম নি রে জমির আলী, গাঁর হকলে তোরে কিতা কইন? ক, ক, গাঁর হকলে কিতা কইন রে? তুই খাও কি, গাঁর হকলে কইন। কেউর কিছু দেখলেউ ফাতাইর অই যাস খাইবার লাগি। কেন গাঁর হকলে জানইন। ইখান তো তুই গাঁওত উড়াইছস, আর তো কেউ মাততো নায়। আমি নু তুমার খাইয়া আছি, আমার খাইয়া, আর তুমার মাত মাততাম গাঁওত আটি আটি। তে গাঁর তেরা ভাইয়ে কিচ্ছু কইছইন নি? না, না, কেউ কুন্তা কইছইন না, গাঁর তেরা ভাইয়ে কইতা কেনে? তোর কথা, তুমি অলা নামি দামি অইছো নি? তাইন আমার আঙ্গুল হারাইছইন, বুঝছো নি? আমি জাগা পাই, তাইন আমার অনো জাগা, ঘর বানাইলছইন, বুঝছো নি? থানাত আমিও অভিযোগ করিয়া আইছি, বুঝছো নি? এর লাগিউ তো কই, জমির আলী আমার লগে বিয়াম করের নি। ই তো বিয়াম নায়, ইতা দেখরাম আমারে বাইল করাত লাগছে, বাইল করাত। বুঝছি রে জমির আলী, তোর খেয়াল অইগেছে যে উঠানো ধান হুকানি দিছি, চড়া এমনেউ আইবা। আমি শুকুর আলী থাকতে তোরে 1 টেকা খাইবার দিতাম নায়। মনো রাখিস, আমিও যাইরাম গাটছেরা ভাইর গেছে অখন। যাইরাম। তার ভাই নে। ও গাটছেরা ভাই, তুমার জাগাত তুমি ঘর বানাইরায়, জমির আলিয়ে বুলে তুমারে নিষেধ দিলায়, হে নিষেধ ধরা খেগু। ওই রে ভাই, টেকা খাইতো করি নাট একটা লাগাই দিছে। গাটছেরা ভাই, জমির আলীরে একটা টেকা দিবায় না, আমি তুমার লগে আছি। না দিয়া যাইবায় কই, এ পুলিশ লইয়া আইছে। আউক আউক পুলিশ লইয়া, এর লাগি টেকাত নি? আমি তুমার লগে থানাতও যাইমু, চিন্তা করিও না তুমি, বুঝছো নি? আচ্ছা। যাইগি অখন। আচ্ছা, বড় টেনশন আছে রে। টেনশন কিতা? যাও, তাই একটা কামো লাগাইছিলাম, কামো লাগাইয়া অউ অবস্থা। কই বা, ইলা কই যাইরায়? না, ও সামনে যাইরাম বা। দেখলায় নি বা, গাটছেরা ভাইর গেছে আমি জাগা পাই, তাইন আমারে না মাতাইয়া ঘর বানাই দিছইন। বুঝতে পারছি নি? যাইরাম গিয়া। দেখো নি বা, টেকা খাওয়ার ভঙ্গি বার করি দিছে। ও হারা রো ভাই, দেখলায় নি, গাটছেরা ভাইর গেছে আমি জাগা পাই, তাইন আমারে না মাতাইয়া ঘর বানাই দিছইন, বুঝতাম পারছি নি, বুঝছি নি, যাও। টেকা খাওয়ার পর তারা ডাবা করিলছইন। দেখলায় নি গাটছেরা ভাই, খালি সিএনজি খাড়া করলো না, আটার ফুয়াইন জাতো উঠি গেছইন। কিলান খাড়া করবো? ডাকতায় ড্রাইভাররে, ডাকছো সিএনজিরে, ইলা খাড়া করবো নি? ইখান আগে কইতায় না নি গাটছেরা ভাই, আগেও কুন্তা মাতে না। কুত্তা মারি তুত্তা নামাই দিমু। বও নু, দেখি আরে কতখান আয় নি। দেখি সিএনজি আর এখান আইতে পারে। বও। আচ্ছা, নি আইবো। অয়, অয়, সিএনজি আর এখান আইবো। অইতে অইতে শেষ। রইদে ফুরাইলার গাটছেরা ভাই। এখান গাড়ি নিয়া দেখো চাই। দরকার ধরছে তো, অখন মিলতো নায়। ও আর, ও আর। ও আর নি। ওই, ও এখান আর। দেখি। ড্রাইভার অইও ডাক দেখি। ওই, ড্রাইভার অইয়া ডাক দে। ও ড্রাইভার সাব, driver sub. খাড়ো, খাড়ো। সালাম আলাইকুম। ভালা আছেন? হ্যাঁ, ভালা আছি। গাটছেরা ভাই, হ্যাঁ, আসেন। ভাই, বসেন। হ্যাঁ, বসেন, বসেন। ভালা আছেন? হ্যাঁ, হ্যাঁ, ভালা আছি। বসেন। বইতাম নি? হ্যাঁ, হ্যাঁ, বসেন। বই গেলাম। স্যার, আপনার সাথে যে আসলা, এ স্যার কই? ও আচ্ছা, উনি তো আসামি ধরতে গেছে, ওয়ারেন্টের আসামি একজন, বুঝছেন? বড় ভালা অইছে, তাইন নাকি খুব ডর করে। গাটছেরা ভাই, আপনারা কি কাগজপত্র নিয়ে আসছেন? এ বেটা, কাগজ কই? শুকুর আলী চাচা গেছে, জানো না নি? ও, আচ্ছা। হ্যাঁ, কাগজ সবগুলা দেন। গাটছেরা ভাই, কাগজ দিছিলাম আমার গেছে, ছাতির ভিতরে লইয়া দি রাখছিলাম। ধর বেটা, অনো, ওখান বার করি। ধর না রে বেটা, ধর। ও লউক্কা স্যার কাগজ। স্যার, জমির আলীর কাগজ কই? হ্যাঁ, জমির আলী তো এক সপ্তাহ সময় নিছে, তাই আপনাদেরকে ফোন দিয়ে আমি জানাবো। হে মরি গেলেও কাগজ দিতো পারতো নায়। ইতা টেকা খাওয়ার পথ বার করছে আর কি। অত বিরক্ত করের টেকা খাওয়ার লাগি। হে মরিয়া যিতোইও পারতো নায় কাগজ দিতো। হ্যাঁ, সেটা বুঝবো তারিখ আসার পর। স্যার, তে আর যাইগি। আচ্ছা, ঠিক আছে, আপনারা যান। আর এই জায়গা জমিনের বিষয় তো, ওইগুলো আসলে লেন্থির বিষয়, আপনারা একটু সময় নিয়া আর একটু আসুন। বুঝছি স্যার, বুঝছি। একটু আমার মুখা খেয়াল করইন যেন। সময় তো সকালখান হতো। ওকে, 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 যান, যান। এই বেটা, ধর, ওটা রাখ। কিতা অইল? কেনে মনো নাই নি? স্যারে যেনে কইছইন, জাগা জমিনর বিষয় সময়ে যাইবো। জুতা কয়খান যাইবো, জুতা পাও দিয়া চক্কর দিলে। নিজেও দেখি বাতি যাই যে খুলিলে দেখি। এও বুঝি লইছে। এ? বুঝি লইছে। এই তুন খুলিলে তুই। এও বুঝি লইছে। তে আমিও কিতা করতাম? আমার সাথে রে। তে আমিও লইয়া। ও তো ঠিক আছে। রাত্রে হয় যাও। ও জমির আলী, তোমার চশমার বেগ কই রু? জানোস নি, মামলা এটা করছি, ই সাইড বেচিলিছি। ইগু তো কত টেকা পাইবা, ইগুর মাঝে আর কিতাও আছে? টেকা অইবো না নি বে? ইগু জানোস নি কিতা, ইগু অর্ডার দি বানাইছি। এক সাইড অইলো ডায়মন্ড আর এক সাইড অইলো carbon. Diamond side বেচিলিছি। আচ্ছা জমির আলী ভাই, ইতা বাদ দেও। অউ যে থানায় তুনায় দৌড়াদৌড়ি করা, ইতা লাভ কিতা অইবো? লাভ অউক না, আমারে কইয়া ঘর বানাইলে না কেনে, সবটা ছাড়ি দিলাম মনে। বুঝাইতাম পারছি নি? এখন ইতা বাদ দেওয়া যায় না নি? এখন কিলা বাদ দিলাইমু? আমার অত টেকা খরচ। আমি মাইত্তা দেখমু নে, খরচ দেইন নি গাঁটছাড়া ভাইয়ে। তাড়াতাড়ি দেখিলাও। এ রে, গাঁর হকলে কইন, আমি তেরা গুয়া, বুঝাইতাম পারছি নি। আচ্ছা, আমি যাইরাম গাঁটছাড়া ভাইর গেছে, গিয়া মাইত্তা দেখমু নে। তে যা, দেখিস। ওকে। এ ওয়াহিদ, আর একটা কথা কইলাই, আমি তো তোরে গোপনীয় কথা কইলিছি, ইতা কেউর গেছে কইস না, বুঝাইতাম পারছি নি। যা। এনে বসা খাই। আমি আজি পান খাই দিছি। ই রাস্তা জুড়িয়া দেখি খাওয়া আরম্ভ করিলা। পান খাই। আমরা মেহনতি মানুষ রে ভাই, ইটা খাইলেই রে ভাই। তে খাও, খাও, বেশ করি খাও। আমরা মেহনতি মানুষ অকল। এ বেটা, এমন টেনশন আছি। মোবাইল তো। তার তো সুখে দিন যার, ফার মারি একবারে মারিও লইতাম। গাঁটছাড়া ভাই নি, তোমার সাথে দরকার আছে। ওই রে ভাই, কিতা ওরে? না, কিন্তু না। দরকার নি? ও। আচ্ছা, তো কইলে, কইল। কইলা। গাঁটছাড়া ভাই, জমির আলীরে কিছু টেকা দিয়া ইগু শেষ করিলাও না আনে। জানরায় তুই ইগু কিলা খান। আচ্ছা ভাই সাব, আপনে মুরব্বি মানুষ অইয়া অউ কথা আনতা কিলা কইলায়? ইগু খাউকি হকলে জানইন, এর লাগিও অখান কইলায়। হকলে ইগুরে খাওয়ার মাত মাতইন, ঠিক করার মাত কেউ মাতইন না। তারে খাওয়াইয়াও বাইল করিলাই, খাওয়াইয়াও বাইল করিলাই। ইগুরে ঠিক করিয়া না খাওয়াইয়া, ই মাত আর কেউ মাতইন না। আইজ যে তুমার করছে, আর আরকজনর করতো নায়, ইখান তো বদলাইতে পারতায় নায়। কিতা বেটা কুদ্দুস, কুন্তা মাতস না? গুতা মারি তুতার নামাইলি মনু। ইখান ঠিক আছে, অউ তো গাঁটছাড়া ভাইর কাম বন্ধ করিয়া কত লসো ফালাইছে। অউ একজনর লস স্বীকার করিলাইলে তো অই যায়, ইগু ঠিক অই যায়। আছে না নি গাঁটছাড়া ভাই? ওই বা। তে তুমি ঠিক করিলাও, লাভর মাত তো সকলেউ মাততো পারে। ইখান লাভর মাত অইবো? আমি নু নিজর খাইয়া আইছি ইনো, এর লাগিও। যদি তুমার ঘরো খাইয়া আইতাম, তে লাভর মাত কইলায় না। গাঁটছাড়া ভাই, যাইরাম কি? যাই কি? না রে বা, রাগ করিস না রে বা। হুনছো নি বা গাঁটছাড়া ভাই শুক্র আলীর মাত? ইতা মানষর মাত হুনিয়া লাভ নাই, জিনিসটা শেষ অই যাক গন। আমি হুনলাম তো হকলতা, আমি কার মন রাখতাম, না হাই মন, না বাই মন। ইতা চিন্তা করিয়া কুনু লাভ নাই। আমি অন যাইরাম কি? যাও, যাও। ও গাঁটছাড়া চাচা, অঙ্গু উঠি গিয়া, নিজে বুদ্ধি দেখো, কিরুবালা। যাই গিয়া, আইও। তাই নি? ওই, ওই। যাইও। খালি মামলার তুলারটা খরচ দিরাম। তুমি যত কও গাঁটছাড়া ভাই, আমার বুঝে মানের না। আমি যাইরাম ঠিক আছে, কিন্তু ই শেষর পথে আমি নাই। বুঝছো? আইও রে বা। যাইরাম। কি অবস্থা বলেন? স্যার, তারার বিষয়টা এটা আপোষে শেষ করছি তো, এখন থানা বিষয়টা কি করা? হ্যাঁ, শেষ করছেন, ভালো কথা। আপোষনামা কোথায়? আনছি না স্যার। ঠিক আছে, আমি একটা আপোষনামা লিখে নেব, আর আপনারা একটু খরচপাতি আছে তো, ওইগুলা একটু আপনারা দিয়ে দিবেন। দিলাইমু স্যার। আচ্ছা, তাইলে আপোষনামা আমি লিখে নিয়ে নিব, আর আপনারা যেদিন আমি কল করব, ওই দিন আপনারা আসিয়া দস্তখত দিয়া দিবেন, দুনো পক্ষরে নিয়া দস্তখত দিয়া চলে যাবেন। ঠিক আছে? যাইগি, যাইতামগি নি স্যার? আচ্ছা, আচ্ছা, ঠিক আছে। জি স্যার। আচ্ছা, আচ্ছা। আমিও যাইগি স্যার। ওকে। ওকে। আমরা যাইগি স্যার। যাইগি বা। আসসালামু আলাইকুম। যাও, এইটা। যাইগি স্যার। আসসালামু আলাইকুম। আইয়ো, আইয়ো। এই শুকুর আলী। কিতা রে? তুই নু গাঁওর মানষরে আটি আটি কইলে 1 টেকাও লইবার দিতে নায়। 30,000 দিয়া শেষ করা লাগছে। বুঝাইতাম পারছি নি? মনো রাখিস। যাইরাম। সুযোগে পাইলিছস, কইলিছস রাখ, আমিও দেখরাম। গাটছেরা ভাই, ই শেষর পথে আমি নাই, আমি নাই। অগু মাততে কিতা করতায়? লাভ কিতা আছে তোমার? সে যেখান গেছে, গেছে, শেষ অইছে। তুমি কিতা বুঝবায়? হ্যাঁ? তুমি যুদি বুঝিলাইতায়, হ্যাঁ। তুমি আরো লাখান চললো। যেখান গেছে, গেছে, শেষ। হুনলায়নি তারার কথা? নিজর খাইয়া, পকেটর টেকা খরচিয়া, মনে করছিলাম এগু বাদ মানুষরে বালা করমু। তারা ইখানো নাই, আর বালা করবায় কিলা? হকলটি হগুর পক্ষে, হগুর ভিতরে দিয়া মাইজিরা গিয়া হকলটিন। আর আমি শুকুর আলী নিজর খাইয়া বদনামি অইলাম।